한겨울 시린 바람이 불어오는 들판에 홀로 서 있는 나무는 제 몸 하나 건사하기 위해 가지를 움츠리고 떨고 있는 것처럼 보이지만 사실 땅 밑 깊은 곳에서는 보이지 않는 뿌리들이 서로의 살결을 맞대고 온기를 나누며 거대한 생명의 그물을 짜고 있습니다. 그 사람들은 평생을 나라는 좁다란 울타리를 세우고 그 안에 갇혀 담장 너머에서 들려오는 타인의 울음소리를 그저 스쳐 지나가는 바람 소리쯤으로 여기며 마음의 빗장을 걸어 잠깁니다. 하지만 부처님께서는 이러한 구별이야말로 캄캄한 밤중에 자기 그림자를 보고 도둑이라 소리치며 놀라는 것과 같은 어리석은 환상이라고 일러주십니다. 거울 속에 비친 얼굴이 세월의 흔적에 깎여 낯설게 느껴질 때조차 그 모습이 결국 존재의 근원을 떠나 한순간도 머물 수 없듯이 이 세상에 숨쉬는 모든 목숨은 서로의 숨결을 빌려 마시며 살아가는 커다란 한 몸의 움직임일 뿐입니다. 시냇물이 바위에 부딪혀 수천 갈래로 흩어지며 비명을 지를지라도 결국은 바다라는 커다란 품속으로 돌아가 자신의 이름을 잊고 평온을 되찾는 이치와 조금도 다르지 않습니다. 흔히들 자신이 내민 작은 손길이 남을 위한 대단한 희생이라 생각하며 가슴 한구석에 생색의 씨앗을 심기도 하고 때로는 남이 얻은 복락을 시샘하며 제 마음의 화로에 스스로 불을 지피기도 합니다. 그러나 붓다의 밝은 눈으로 들여다본 세상의 참모습은 왼손에 박힌 작은 가시를 오른손이 아무런 조건 없이 정성껏 뽑아주는 것과 같은 당연한 흐름으로 가득 차 있습니다. 타인의 눈에서 흐르는 소금기 섞인 눈물이 사실은 가슴에 메마른 땅을 적시는 빗물이 되고 이웃의 입가에 피어난 화사한 웃음꽃이 어두운 방안을 밝히는 은은한 등불이 되는 것은 그것들이 본래 하나의 뿌리에서 피어난 까닭입니다. 마치 한 벌의 비단옷을 이루는 수만 개의 가는 실타래가 서로의 몸을 휘감고 지탱하며 혹독한 추위를 막아내는 온기를 만들어내듯 사람과 사람 사이의 인연 또한 보이지 않는 무형의 끈으로 촘촘히 엮여 있습니다. 이 끈의 한 자락이 끊어지면 옷 전체가 풀려버리듯이 다른 이의 아픔을 모른 척 외면하는 행위는 결국 제 마음의 소중한 한 자락을 스스로 가위질하여 허무는 것과 다를 바 없습니다. 인생의 황혼 무렵에 문득 돌아본 삶이 빈손처럼 허망하게 느껴지는 까닭은 평생토록 무언가를 손안에만 움켜쥐려 했던 욕심의 그림자 때문입니다. 흐르는 강물을 손바닥으로 가두려 하면 할수록 맑은 물은 손가락 사이로 허무하게 빠져나가고 오직 젖은 손바닥에 서늘함만 남게 되듯이 집착이라는 이름의 갈증은 결코 영혼을 채워주지 못합니다. 오히려 움켜쥐었던 손을 넓게 펴서 도도히 흐르는 강물에 온몸을 맡길 때 비로소 온 강물이 품 안에 들어오게 되는 비움의 기적이 바로 너와 내가 둘이 아니라는 진리의 참된 맛입니다. 아침상에 오른 따뜻한 밥 한 그릇 속에 담긴 눈부신 햇살과 대지를 적신 빗물, 그리고 이름 모를 수많은 이들의 정직한 땀방울을 가슴으로 느껴본다면 이 거대한 우주 안에서 그 누구도 홀로 존재할 수 없음을 절실히 깨닫게 됩니다. 이러한 일체감의 환희를 깨닫는 순간 가슴을 무겁게 짓누르던 미움과 원망의 돌덩이는 봄볕에 눈 녹듯 사라지고 그 자리에는 모든 생명을 품어안는 심연의 평온이 깃들게 됩니다. 늙어가는 고목이 마지막 잎새를 떨구어 숲의 흙을 살찌우고 이름 없는 풀꽃의 따뜻한 이불이 되어주듯 나라는 껍데기를 기꺼이 내어놓을 때 비로소 죽음마저 침범할 수 없는 영원한 생명의 바다에 합류하게 됩니다. 이것은 단순한 양보나 포기가 아니라 작은 나를 버리고 온 우주를 집으로 삼는 지고한 도약이자 축복입니다. 길가에 굴러다니는 투박한 돌멩이 하나조차도 수만 년의 세월과 우주의 기운이 모여 빚어낸 소중한 결실임을 안다면 길에서 마주치는 모든 인연을 살아있는 부처님을 대하듯 정성스럽게 모시지 않을 이유가 전혀 없습니다. 너와 나라는 날카로운 경계선이 안개처럼 사라진 이 거룩한 새벽길 위에서 시린 마음은 비로소 온 세상의 온기로 데워지며 단 한 번도 경험하지 못한 절대적인 안식을 누리게 됩니다. 이러한 깨달음은 머리로 이해하는 지식이 아니라 가슴의 박동으로 느껴야 하는 영혼의 울림입니다. 깊은 밤 홀로 타오르는 촛불이 제 몸을 태워 주변의 어둠을 몰아내듯
자기를 녹여 세상을 밝히는 자비의 마음이야말로 자타부리의 진리가 꽃피운 가장 아름다운 열매입니다. 남에게 건네는 따뜻한 말 한마디는 공중으로 사라지는 덧없는 소리가 아니라 우주의 파동을 타고 돌아와 결국 영혼의 가장 깊은 곳을 어루만지는 치유의 노래가 됩니다. 그리하여 마침내 나라는 작은 섬을 떠나 거대한 대륙으로 나아가온 생명이라는 끝없는 지평선으로 나아갈 때 비로소 인간이 겪는 모든 고독과 소외는 자취를 감추게 됩니다. 깊은 산속 고요한 연못에 돌 하나가 던져지면 그 파동은 동그라미를 그리며 가장자리까지 퍼져나가 결국 연못 전체를 흔들어 깨우게 됩니다. 그 사람의 마음 또한 이와 같아서 타인을 향해 내뱉은 모진 말이나 날카로운 눈빛은 상대의 가슴에 상처를 남기기 전에 이미 자신의 영혼이라는 연못을 먼저 흙탕물로 뒤덮어버립니다. 부처님께서는 이러한 삶의 이치를 두고 거울을 보고 화를 내는 것과 같다고 말씀하셨습니다. 거울 속에 얼굴이 찌푸려져 있는 것은 밖에 누군가가 잘못해서가 아니라 거울 앞에 선자의 얼굴이 이미 일그러져 있기 때문입니다. 이처럼 세상은 나의 마음을 비추는 거대한 거울이며 마주치는 모든 얼굴은 나라는 존재가 빚어낸 또 다른 파편들입니다. 깊어가는 밤하늘에 수많은 별이 각기 다른 자리에서 빛나고 있지만 그 별빛을 품어 안은 우주의 빈 공간은 오직 하나이듯이 수만 가지 모습으로 살아가는 생명들은 사실 근원이라는 하나의 바다에서 잠시 솟아오른 물줄기에 불과합니다. 손가락 끝에 박힌 아주 작은 가시 하나가 온몸을 고통 속으로 몰아넣을 때 발가락이나 다리가 어찌하여 내 일이 아닌 것에 참견하느냐며 외면하지 않는 법입니다. 온몸의 신경과 피가 소리 없이 그곳으로 모여들어 아픔을 나누고 상처를 아물게 하는 것은 그것들이 생명의 끈으로 단단히 묶여 있기 때문입니다. 하지만 사람들은 어리석게도 이웃의 가난을 자신의 풍요와 상관없는 일이라 치부하고 타인의 눈물을 자신의 웃음을 돋보이게 하는 배경쯤으로 여기며 살아갑니다. 이것은 마치 왼손이 오른손을 남이라 부르며 밥을 먹여주기를 거부하는 것과 같아서 결국 제 입에 들어올 양식마저 잃게 되는 결과를 초래합니다. 부처님께서 일깨워 주신 지혜의 등불을 켜고 보면 길가에 핀 이름 모를 들풀의 시들미 곧 나의 쇠락이며 저 멀리서 들려오는 새의 노랫소리가 곧 나의 기쁨임을 선명하게 보게 됩니다. 어두운 방 안을 밝히는 등불 하나가 제 몸을 태워 빛을 낼 때 그 빛은 방 안의 물건들을 가리지 않고 공평하게 비춥니다. 보석이라고 해서 더 밝게 비추고 낡은 가구라고 해서 어둡게 비추는 법이 없듯이 참된 자비의 마음에는 너와 나라는 경계가 설 자리가 없습니다. 내가 남에게 베푸는 친절은 사실 나라는 존재의 그릇을 더 크게 키우는 일이며 남의 허물을 덮어주는 관용은 결국 내 영혼의 구멍난 부분을 깁는 일과 같습니다. 가을 들판을 황금빛으로 물들이는 벼 이삭 하나에는 뜨거운 여름의 햇살과 대지를 적신 빗줄기 그리고 보이지 않는 땅속 벌레들의 움직임까지 온 우주의 정성이 고스란히 담겨 있습니다. 이처럼 한 알의 곡식조차 홀로 연글 수 없는데 하물며 귀한 목숨을 받은 사람이 어찌 남의 도움 없이 단 하루인들 숨을 쉴 수 있겠습니까? 매일 마시는 물 한 모금에도 수천 명의 손길이 닿아 있음을 생각한다면 세상에 고마워하지 않을 것이 없고 소중하게 대하지 않을 인연이 하나도 없습니다. 미움이라는 것은 뜨거운 숯불을 손에 쥐고 남에게 던지려 하는 것과 같아서 남을 마치기도 전에 이미 자신의 손바닥이 먼저 타버리게 됩니다. 원망의 마음을 품고 사는 것은 독을 마시면서 남이 죽기를 바라는 것과 다를 바 없는 처량한 몸짓입니다. 붓다의 자비로운 품 안으로 들어가는 유일한 길은 손에 쥐고 있던 그 뜨거운 욕심의 숯덩이를 미련 없이 내려놓는 비움의 결단에 있습니다. 손을 펴서 숯을 버리는 순간 비로소 그 손으로 다른 이의 따뜻한 손을 잡을 수 있고 나아가온 세상을 품에 안는 거룩한 팔을 가질 수 있게 됩니다. 늙어가는 세월 속에서 얼굴에 새겨진 주름살이 단지 고통의 흔적이 아니라 세상을 향해 열어두었던 지혜의 통로가 될 때 사람은
비로소 죽음이라는 파도를 넘어 영원한 평화의 기슭에 닿게 됩니다. 저녁 노을이 지는 들녘에서 그림자가 길게 늘어질 때 그림자의 주인과 그림자는 결코 떨어질 수 없는 하나임을 깨닫게 됩니다. 그 사람의 일생 또한 이와 같아서 내가 행한 모든 일은 그림자가 되어 나를 따라다니며 결국은 나라는 존재의 전체를 구성하게 됩니다. 타인을 위해 흘린 진심 어린 눈물 한 방울은 사라지지 않고 우주의 거대한 창고에 쌓여 있다가 언젠가 내가 가장 춥고 외로운 순간에 가장 따뜻한 외투가 되어 돌아옵니다. 이것은 단순한 인과응보를 넘어 온 세상이 하나의 순결로 이어져 있다는 엄연한 진실의 증거입니다. 꽃이 피어 향기를 내뿜는 것은 나비와 벌을 부르기 위함이 아니라 자신이 곧 숲의 일부이며 숲이 곧 자신임을 증명하는 자연스러운 몸짓입니다. 이처럼 나라는 작은 자아를 허물고 대지처럼 모든 것을 받아들일 때 비로소 시린 마음은 우주의 온기로 채워지며 단 한 번도 경험하지 못한 완전한 일체감 속에서 영원한 안식을 누리게 됩니다. 어두운 밤하늘을 수놓은 수천 명의 별들이 제각기 다른 빛깔과 크기로 반짝이고 있지만 그 별들을 소리 없이 품어 안고 있는 거대한 우주의 품은 오직 하나로 이어져 있습니다. 나뭇잎 끝에 맺힌 아침 이슬 한 방울이 햇살에 부서져 증발할 때 그것은 사라지는 것이 아니라 형체를 바꾸어 구름이 되고 다시 대지를 적시는 빗물이 되어 흐르는 영원한 순환의 일부가 됩니다. 사람의 인연 또한 이와 같아서 오늘 길가에서 마주친 이름 모를 행인의 고단한 어깨는 먼 훗날 나의 뒷모습이 될 수 있으며 타인에게 건넨 무심한 미소 한 조각은 돌고 돌아 언젠가 가장 추운 날 내 가슴을 데워줄 온기의 씨앗으로 돌아옵니다. 부처님께서는 자기가 살기 위해 남을 밀쳐내는 행위가 사실은 배를 타고 가면서 배 밑바닥에 구멍을 뚫는 것과 같은 치명적인 착각이라고 가르쳐 주셨습니다. 배가 가라앉으면 그 안에 탄 모든 이가 함께 물에 잠기듯 세상이라는 커다란 배 위에서 타인의 불행은 결국 나의 안식을 위협하는 파도가 되어 돌아오기 마련입니다. 깊은 숲속의 늙은 나무가 제 몸을 썩혀 흙으로 돌아갈 때 그 살점은 어린 새싹의 밥이 되고 벌레들의 안식처가 되어 숲 전체를 더욱 푸르게 일궈냅니다. 이러한 거룩한 소멸은 끝이 아니라 더 큰 생명으로 나아가는 문턱이며 너와 나라는 담장을 허물어버린 지혜의 극치입니다. 그 사람들은 평생을 나라는 작은 조각배에 올라타 거친 파도와 싸우며 살아남으려 발버둥 치지만 붓다의 눈으로 본 세상은 파도 자체가 곧 바다이며 바다가 곧 파도라는 일체감의 진리로 가득 차 있습니다. 내가 바다의 일부임을 깨닫는 순간 더 이상 파도에 휩쓸릴까 두려워할 필요가 없어지며 오히려 파도의 출렁임을 삶의 춤사위로 받아들이는 여유를 갖게 됩니다. 남의 허물을 지적하며 손가락질하는 그 손가락 끝은 결국 자신을 향하고 있으며 남의 상처에 발라주는 연고의 향기는 가장 먼저 자신의 손가락에 베어들어 마음의 상처를 치유하는 신비로운 향약이 됩니다. 해 저문 저녁 들판에서 피어오르는 저녁 연기가 이 집 저 집의 담장을 넘어 하늘에서 하나로 섞이듯이 사람의 마음도 본래 경계가 없는 광활한 들판과 같습니다. 누군가를 미워하는 마음을 품는 것은 제 방 안에 독가스를 채워넣고 남이 쓰러지기를 기다리는 것과 같아서 결국 자신의 영혼이 가장 먼저 질식하고 마는 가련한 몸부림입니다. 반면 타인의 기쁨을 제 일처럼 기뻐하는 마음은 남의 집에 핀 꽃향기를 바람을 타고 거저 맞는 것과 같아서 아무런 대가 없이도 제 가슴을 지상의 낙원으로 만드는 지혜로운 선택입니다. 산마루에 걸린 달빛이 1000개의 강물에 비치어 1000개의 달을 만들지만 그 본체는 오직 하나이듯 수많은 얼굴로 살아가는 인간의 본성 또한 자비라는 이름의 한 줄기 빛에서 갈라져 나온 것임을 잊지 말아야 합니다. 세월의 강물이 흘러 육신이라는 낡은 옷이 해지고 구멍 날 때 사람들은 비로소 자기가 평생 움켜쥐려 했던 것들이 손안의 모래알처럼 덧없음을 알게 됩니다. 하지만 그때라도 전체라는 큰 바다에 눈을 뜬다면 늙음은 추함이 아니라
익어가는 가을 곡식의 풍요로움이 되며 죽음은 소멸이 아니라 고향으로 돌아가는 장엄한 귀가가 됩니다. 길가에 버려진 깨진 사발 조각 하나에도 우주의 먼지가 깃들어 있고 지나가는 바람 한 자락에도 수억 년 전의 숨결이 실려 있음을 느낄 때 비로소 인간은 고독의 감옥에서 해방됩니다. 너와 내가 둘이 아니라는 이 황금빛 깨달음은 시린 가슴을 데우는 가장 뜨거운 화로이며 어둠 속을 헤매는 영혼에게 길을 보여주는 단 하나의 등불입니다. 이 길 위에서는 원수도 동반자가 되며 슬픔도 지혜의 걸음이 되어 마침내 절대적인 평온이라는 꽃을 피워내게 됩니다. 해질녘 노을이 강물 위에 부서져 금가루처럼 흩날릴 때 강물의 흐름과 노을의 빛깔을 따로 떼어 생각할 수 없듯이 사람의 생애 또한 온 우주의 기운이 잠시 머물다 가는 찬란한 교차점입니다. 사람들은 흔히 제 입으로 들어가는 공기가 오직 제 것인 줄로만 알고 살아가지만 그 숨결 속에는 수만 리박 숲의 나무가 내뱉은 신선한 기운과 수천 년 전 조상들이 들이켰던 삶의 애환이 고스란히 섞여 있습니다. 부처님께서는 이러한 생명의 연결고리를 두고 황금빛 거미줄이라 말씀하셨습니다. 거미줄의 한 끝이 떨리면 그 진동이 줄 전체를 타고 반대편 끝까지 전해지듯이 먼 나라 누군가의 굶주림은 결국 이 땅 누군가의 마음 한구석에 서늘한 그늘을 들이우게 됩니다. 자기가 살고 있는 집의 기둥 하나를 도끼로 찍어내면서 그 집이 무너지지 않기를 바라는 것은 앞뒤가 맞지 않는 행동이며 타인의 고통을 외면하면서 자신의 행복만을 고집하는 것 또한 모래 위에 성을 쌓는 것과 같은 위태로운 어리석음입니다. 길가에 핀 작은 풀꽃 한 송이가 제 몸을 지탱하기 위해 대지로부터 길어올리는 물 한 방울에는 뜨겁게 타오르던 여름날의 태양과 밤새 대지를 적신 이슬, 그리고 보이지 않는 땅 밑 벌레들의 수고로운 움직임이 모두 녹아들어 있습니다. 이처럼 한 송이 꽃 쫓아온 우주의 정성이 모여야만 피어날 수 있는데 하물며 인간의 목숨은 얼마나 많은 보이지 않는 손길들이 받쳐주고 있겠습니까? 아침마다 마시는 차 한 잔 속에 담긴 찻잎의 향기는 어느 산골 농부의 거친 손마디와 안개 자욱한 새벽 하늘의 기운이 빚어낸 성스러운 합작품입니다. 이것을 깨닫는다면 사람은 결코 오만해질 수 없으며 마주치는 모든 존재를 향해 고개를 숙이지 않을 수 없게 됩니다. 남을 돕는다는 것은 높은 곳에서 낮은 곳으로 무언가를 베푸는 시혜가 아니라 내 몸의 일부인 오른손이 다친 왼손을 어루만지는 지극히 당연하고도 눈물겨운 자기 치유의 과정입니다. 우리는 평생을 나라는 이름표를 붙인 상자 속에 갇혀 살면서 그 상자의 크기를 키우는 것이 인생의 목적이라 믿으며 고단한 길을 걸어왔습니다. 하지만 상자가 커질수록 그 안의 외로움 또한 비례하여 커지며 결국은 스스로가 만든 벽에 가로막혀온 우주의 광활함을 보지 못하게 됩니다. 부처님께서는 그 상자의 벽을 과감히 허물고 밖으로 걸어 나올 때 비로소 참된 자유가 시작된다고 일러주십니다. 벽이 사라진 자리에는 미움도 원망도 발붙일 곳이 없으며 오직 만물과 하나 되어 흐르는 거대한 생명의 노래만이 가득 차게 됩니다. 타인의 성공을 진심으로 축하하는 것은 남의 밭에 풍년이 든 것을 기뻐하는 농부의 마음과 같아서 비록 제 광가는 비어 있을지라도 그 기쁨의 향기만은 제 코끝에 가장 먼저 닿는 법입니다. 이처럼 마음의 문을 열고 경계를 지울 때 시린 가슴은 비로소 세상이라는 커다란 난로 옆에서 따뜻한 온기를 되찾게 됩니다. 세월의 무게가 어깨를 짓누르고 머리카락에 서리가 내려앉는 인생의 황혼기에 이르면 사람은 비로소 자기가 그토록 아꼈던 육신조차 잠시 빌려 쓴 대여품이었음을 깨닫게 됩니다. 흙에서 온 것은 흙으로 돌아가고 물에서 온 것은 다시 강으로 흘러가는 것이 자연의 순리입니다. 이 돌아감의 길목에서 가장 큰 위안이 되는 것은 내가 얼마나 많은 것을 가졌느냐가 아니라 내가 얼마나 많은 존재와 사랑의 파동을 나누었느냐 하는 점입니다. 타인을 위해 흘렸던 따뜻한 눈물 한 방울은 우주의 기억 속에 영원히 지워지지 않는 별빛으로 남으며 누군가의 시린 손을 잡아주었던 그 짧은 순간의 온기는
죽음이라는 차가운 강을 건널 때 나를 지켜주는 최후의 등불이 됩니다. 너와 내가 둘이 아니라는 이 절대적인 진리는 단순히 머리로 이해하는 지혜를 넘어 삶 전체를 관통하는 거대한 자비의 강물이 되어야 합니다. 산마루에서 불어오는 바람이 숲을 지나며 온갖 꽃들의 향기를 묻혀오듯이 자타부리의 마음을 품고 사는 사람의 삶에서는 은은한 덕의 향기가 배어나오게 됩니다. 그 향기는 굳이 말로 설명하지 않아도 주변 사람들의 시린 마음을 녹이고 갈등의 불씨를 잠재우며 모두가 본래 하나의 가족이었음을 소리 없이 일깨워줍니다. 거울 속에 비친 자기 얼굴에서 이웃의 슬픔을 읽어내고 어린아이의 웃음소리에서 자기 생명의 환희를 느낄 수 있다면 그 사람은 이미 부처님의 품 안에서 영원한 안식을 누리고 있는 것입니다. 길가에 버려진 낡은 집신짝 하나도 우주의 먼지가 모여 이루어진 인연의 결정체임을 잊지 않을 때 인간은 비로소 소외와 고독이라는 망상의 늪에서 벗어나온 우주가 나의 고향이라는 당당한 주인의 자리에 서게 됩니다. 깊은 밤, 산사마당에 놓인 커다란 가마솥 아래에서 타오르는 장작불이 제 몸을 온전히 태워 주변의 어둠을 밀어내고 시린 공기를 데우듯이 진정한 삶의 가치는 나라는 개별적인 존재의 틀을 넘어 타인과 세상을 향해 자신의 온기를 아낌없이 나누는 데서 빛을 발하게 됩니다. 사람들은 흔히 나의 행복과 남의 행복이 서로 다른 주머니에 담겨 있다고 믿으며 제 주머니를 채우기 위해 남의 것을 덜어내려 하지만 이것은 마치 제 몸의 오른팔이 왼팔을 남이라 여겨 먹을 것을 가로채는 것과 같은 서글픈 자화상일 뿐입니다. 부처님께서는 온 우주가 거대한 하나의 숨결로 이어져 있으며 길가에 굴러다니는 마른 잎사귀 하나조차도 전생과 내생을 잇는 수만 갈래 인연의 실타래가 엉켜 만들어진 거룩한 우연이라고 가르쳐 주셨습니다. 내가 마시는 물 한 모금 속에 수만 리박 강물의 노래가 담겨 있고 내가 내뱉는 한숨 한 자락 속에 이름 모를 짐승의 고단함이 섞여 있음을 안다면 이 세상 그 누구도 남이라 부르며 외면할 수 있는 존재는 단 하나도 없게 됩니다. 드넓은 바다 한가운데 솟아오른 파도가 제각기 다른 모양과 크기로 출렁이며 자신만의 이름을 주장할지라도 결국 바람이 찾아들면 거품은 사라지고 다시 고요한 바다라는 근원으로 돌아가 하나가 되는 것과 같습니다. 그 사람의 생애 또한 이와 같아서 태어나서 죽음에 이르는 과정은 잠시 바다 위로 솟구친 파도의 몸짓에 불과하며 그 바탕에 흐르는 생명의 본질은 결코 나뉘거나 끊어질 수 없는 영원한 일체입니다. 타인이 겪는 상처에 소금을 뿌리는 행위는 결국 제 가슴에 스스로 독을 붓는 것과 같으며 남의 아픔을 보듬어주는 손길은 거울에 비친 자신의 상처를 닦아내는 지혜로운 치유의 손길이 됩니다. 햇살이 만물을 비출 때 귀한 꽃과 미천한 잡초를 가리지 않고 공평하게 그 빛을 나누어 주듯이 자타부리의 진리를 깨달은 사람의 마음에는 차별이라는 이름의 가시가 돋아날 틈이 없습니다. 오히려 모든 생명을 자신의 눈동자처럼 아끼고 살피는 바다 같은 자비만이 잔잔하게 흐를 뿐입니다. 우거진 숲속에서 수만 그루의 나무가 각자의 자리를 지키며 서 있는 듯 보이지만 그들은 보이지 않는 땅 밑에서 뿌리와 뿌리를 엉켜 서로에게 수분을 전달하고 영양분을 나누어주며 숲 전체의 생명력을 지탱하는 거대한 연대를 이루고 있습니다. 한 그루의 나무가 병들어 쓰러지면 주변의 나무들이 그 빈자리를 메우기 위해 가지를 뻗고 햇살을 나누어주는 것처럼 인간의 삶 또한 누군가의 눈물을 닦아주는 자그마한 정성이 모여 세상을 지탱하는 금강석 같은 힘이 됩니다. 내가 오늘 건넨 따뜻한 말 한마디가 누군가의 절망을 희망으로 바꾸어 놓았다면 그것은 단순히 남을 도운 것이 아니라 내 삶의 정원에 가장 아름다운 꽃 한 송이를 심은 것과 같습니다. 이 세상은 거대한 울림판과 같아서 내가 던진 미움의 돌덩이는 반드시 나를 향한 원망의 메아리가 되어 돌아오고 내가 베푼 사랑의 씨앗은 결국 내 생애의 마지막 길목에서 가장 화사한 지혜의 꽃으로 피어나기 마련입니다. 인생의 무거운 짐을 내려놓고 싶어하는 수많은 이들이 정작 더 큰 욕심의 보따리를 짊어지고 비틀거리는 모습은
배고픈 이가 그림 속의 떡을 보며 허기를 달래려 하는 것만큼이나 안타까운 몸짓입니다. 진정한 휴식과 평온은 무언가를 더 많이 소유하는 데 있는 것이 아니라 너와 나라는 날카로운 경계를 허물고 대지처럼 모든 것을 품어 안는 일체감의 환희를 만끽하는 데 있습니다. 늙어가는 육신이 가을날의 마른 잎처럼 바스라질지라도 그 안에 깃든 자비의 등불이 꺼지지 않는다면 죽음조차 그 사람을 어둠으로 몰아넣지 못합니다. 오히려 헌 옷을 벗고 새 옷을 갈아입듯 작은 자아라는 껍데기를 벗어던지고 온 우주라는 광활한 고향으로 돌아가는 장엄한 축제가 시작될 뿐입니다. 길가에서 마주치는 모든 인연을 부처님을 대하듯 정성스럽게 모시고 타인의 고통을 내 몸의 아픔처럼 느끼는 그 마음이야말로 시린 가슴을 영원히 데워주는 가장 따뜻한 영혼의 난로가 됩니다. 산마루에 걸린 달빛이 들판의 모든 곡식에게 평등하게 내려앉아 그 속을 여물게 하듯이 나라는 존재를 비우고 세상을 향해 마음을 활짝 열 때 비로소 우리는 단 한순간도 외롭지 않았음을 깨닫게 됩니다. 만나는 모든 얼굴이 나의 또 다른 모습이며 들려오는 모든 소리가 나의 내면에서 울려 퍼지는 생명의 노래임을 알게 될 때 비로소 고통의 바다는 잔잔한 평화의 호수로 변하게 됩니다. 나를 고집하는 마음은 차가운 얼음과 같아서 주변과 어울리지 못하고 부딪히기만 하지만 그 마음이 녹아 물이 되면 모든 그릇에 담길 수 있고 모든 생명을 살찌우는 생명수가 됩니다. 이처럼 스스로를 녹여 세상의 일부가 되는 것이야말로 인간이 도달할 수 있는 가장 높은 경지의 지혜이며 시린 마음을 녹여줄 단 하나의 신성한 불꽃입니다. 산맥을 이루는 수많은 봉우리들이 제각기 다른 이름을 달고 하늘을 찌를 듯 솟아있지만 그 깊은 밑바닥을 파고 들어가면 결국 거대한 대지라는 하나의 몸뚱이 위에 어깨를 맞대고 얹혀있는 것과 같습니다. 사람들은 눈에 보이는 구름의 조각마다 제 이름을 붙여 소유하려 들지만 한 줄기 바람이 불면 자취도 없이 섞여버리는 구름의 본질이 곧 광활한 허공이듯이 나라는 존재 또한 잠시 인연의 바람에 불려 모인 지나가는 그림자일 뿐입니다. 부처님께서는 이웃의 성공을 시샘하며 제 가슴에 스스로 불을 지르는 행위가 사실은 제 몸의 왼팔이 잘 나가는 오른팔을 시기하여 날카로운 칼을 휘두르는 것과 같은 처절한 무지라고 일러주십니다. 세상이라는 거대한 옥감을 짜는 수만 갈래 실타래 속에서 남의 실이 끊어지면 결국 내가 입을 옷도 완성될 수 없으며 남의 실이 화려하게 빛날 때 내가 두른 망토 또한 비로소 그 품격을 갖추게 되는 법입니다. 이러한 연결의 신비를 망각한 채 홀로 빛나려 애쓰는 삶은 뿌리를 잘라낸 꽃병 속의 꽃이 잠시의 화려함을 뽐내다 급격히 시들어가는 것과 다를 바 없는 허망한 몸짓입니다. 깊은 골짜기를 흐르는 물줄기가 돌덩이를 만나면 비켜가고 구덩이를 만나면 채워주며 쉼없이 바다로 향하듯 참된 지혜를 깨달은 이의 마음은 타인의 모난 구석을 탓하기보다 자신의 너그러움으로 그 빈자리를 메우는 데 온 힘을 쏟습니다. 남의 허물을 찾아내어 비난하는 것은 제 방 안의 먼지를 털어내지 않고 남의 집 마당의 티끌을 가리키며 소리치는 것과 같아서 결국 제 호흡기만 먼저 상하게 만드는 어리석은 수고로움일 뿐입니다. 붓다의 자비로운 시선으로 세상을 바라보면 저잣거리에서 마주치는 모든 얼굴이 사실은 수억 년의 세월을 돌아 다시 만난 또 다른 나의 모습임을 선명하게 보게 됩니다. 내가 건네는 따뜻한 밥 한 그릇이 남의 허기를 채워주는 것처럼 보이지만 사실은 그 공덕의 향기가 내 영혼의 굶주림을 먼저 채워주는 보이지 않는 만찬이 됩니다. 이것은 주고받는 거래가 아니라 본래 하나였던 생명이 서로의 체온을 확인하며 안심하는 지극히 자연스러운 본성의 회복입니다. 들판을 가로지르는 바람이 어느 한 꽃집의 향기만을 편애하지 않고 온 동네에 골고루 전해주듯이 나라는 좁은 울타리를 허물어버린 사람의 가슴에는 온 세상의 기쁨과 슬픔이 제 집처럼 드나들게 됩니다. 타인의 아픔을 보고 가슴이 미어지는 것은 내 몸의 신경이 그곳까지 뻗어 있다는 증거이며 타인의 성취를 보고 진심으로 박수를 치는 것은
내 삶의 지평이 그만큼 넓어졌다는 영광스러운 신호입니다. 그 사람들은 평생을 나의 것을 지키기 위해 마음의 성벽을 높이 쌓아 올리지만 역설적이게도 그 성벽이 높아질수록 그 안에 영혼은 고립되어 시들어갈 뿐입니다. 오히려 성벽을 허물고 광장으로 나아가 만물과 몸을 섞을 때 비로소 인간은 죽음이라는 사막을 건널 수 있는 영원한 생명수를 얻게 됩니다. 길가에 굴러다니는 투박한 돌멩이조차 우주의 거대한 톱니바퀴를 돌리는 소중한 부품임을 깨닫는 순간 세상에 하찮은 것은 사라지고 모든 존재는 부처님의 광명을 내뿜는 개별적인 태양으로 다시 태어납니다. 인생의 저녁 노을이 붉게 물드는 시기에 이르러 가장 크게 후회하는 것은 더 많이 가지지 못한 아쉬움이 아니라 더 많이 사랑하고 더 깊이 안아주지 못한 인색한 마음에 대한 회한입니다. 움켜쥔 손은 결코 다른 사람의 손을 잡을 수 없으며 다친 마음은 우주의 눈부신 햇살을 받아들일 공간이 없습니다. 부처님께서 보여주신 자타부리의 길은 자기를 희생하여 남을 살리는 고통스러운 길이 아니라 작은 나를 녹여온 우주라는 거대한 나를 발견하는 축복의 통로입니다. 내가 남에게 내어준 자리가 결국 내가 편히 쉴 수 있는 마지막 안식처가 된다는 이 놀라운 역설을 깨달을 때 시린 가슴은 비로소 세상이라는 커다란 아궁이 옆에서 영원한 온기를 얻게 됩니다. 그리하여 마침내 나라는 작은 물방울이 바다에 몸을 던져 바다 자체가 되듯이 개인의 소소한 고통은 자취를 감추고 온 생명이 함께 누리는 절대적인 평온만이 가득하게 됩니다. 이것이야말로 시린 마음을 데우는 가장 강력한 지혜이자 인간이 도달할 수 있는 가장 아름다운 종착지입니다. 어스름한 새벽녘 산기슭을 감싸하는 짙은 안개가 나무와 바위의 경계를 지워버리고 온 산을 하나의 커다란 신비의 덩어리로 만들어버리듯이 진리의 눈으로 바라본 세상은 너와 나라는 담장이 허물어진 광활한 일체감의 바다입니다. 그 사람들은 태어나면서부터 나라는 작은 조각배를 소유하고 그것을 지키기 위해 평생을 거친 파도와 싸우며 살아가지만 정작 그 배를 띄우고 있는 거대한 바다가 곧 자신의 근원임을 잊은 채 살아갑니다. 부처님께서는 남의 가슴에 날카로운 못을 박는 행위가 사실은 제 방바닥에 뾰족한 가시를 뿌려놓고 밤새 발을 뻗지 못해 괴로워하는 것과 같은 가련한 어리석음이라고 말씀하셨습니다. 남에게 던진 모진 말은 공중에서 흩어지는 것이 아니라 우주의 커다란 울림판을 타고 돌아와 결국 제 영혼의 가장 연약한 부분을 찌르는 화살이 되어 돌아오기 마련입니다. 이러한 인과의 그물망은 단 한 치의 오차도 없이 촘촘하게 짜여 있어서 타인을 향해 내민 따뜻한 손길은 가장 먼저 제 마음에 얼어붙은 구석을 녹이는 치유의 등불이 됩니다. 타오르는 촛불 하나가 제 몸을 태워 수만 개의 다른 초에 불을 옮겨주어도 그 본래의 빛은 조금도 줄어들지 않고 오히려 온 세상을 대나처럼 환하게 밝히는 자비의 신비를 보십시오. 이것은 남을 위해 나를 깎아내는 희생이 아니라 나라는 작은 빛을 온 세상으로 확장하여 영원히 꺼지지 않는 불멸의 광명을 얻는 과정입니다. 그 사람들은 흔히 제 주머니가 채워져야만 배가 부르다고 믿지만 진정한 풍요는 타인의 빈 그릇을 채워줄 때 비로소 제 영혼의 창고가 가득 차는 나눔의 역설 속에 숨겨져 있습니다. 길가에 버려진 이름 모를 풀꽃이 비바람에 꺾일 때 제 가슴 한구석이 서늘해지는 것을 느낀다면 그것은 이미 그 사람이 온 우주의 생명력과 하나로 연결되어 있다는 성스러운 증거입니다. 붓다의 가르침은 이처럼 멀리 있는 것이 아니라 숨쉬는 모든 순간마다 타인의 순결을 내 것처럼 소중히 여기는 일체감의 실천 속에 살아 숨쉬고 있습니다. 깊은 숲속 고목의 뿌리가 썩어 흙이 되면 그 토양 위에서 어린 새싹이 돋아나고 그 새싹이 자라 다시 숲을 이루는 과정은 죽음과 삶이 별개의 사건이 아님을 보여주는 장엄한 순환입니다. 나라는 껍데기를 고집하며 주변과 벽을 쌓는 것은 흐르는 강물을 막아 썩게 만드는 것과 같아서 결국 스스로를 고립된 죽음으로 몰아넣는 지름길입니다. 하지만 마음의 둑을 허물고 대지처럼 모든 것을 받아들일 때
타인의 슬픔은 나의 지혜를 길러주는 밑거름이 되고 타인의 기쁨은 나의 생기를 돋우는 햇살이 됩니다. 인생의 황혼기에 접어들어 육신이라는 낡은 수레가 삐걱거릴 때조차 자타부리의 진리를 품은 이의 마음은 결코 시들지 않습니다. 오히려 나라는 개별적인 존재의 소멸을 넘어온 우주라는 거대한 집으로 돌아가는 평온한 귀갓길을 걷게 될 뿐입니다. 이것은 상실이 아니라 더 큰 나로의 합류이며 시린 마음을 영원히 데워주는 우주적인 온기의 시작입니다. 매일 아침 마당을 쓸며 흩어진 낙엽 하나하나를 정성껏 모으는 마음으로 살아가며 마주치는 모든 인연을 부처님 대하듯 받들어야 합니다. 미워하는 사람의 얼굴 속에서도 사실은 사랑받고 싶어 울먹이는 자신의 어린 시절 모습을 발견할 수 있다면 가슴 속에 맺힌 원망의 응어리는 순식간에 녹아내려 자비의 간물로 변하게 됩니다. 나를 아프게 했던 사람조차 사실은 내 영혼의 모난 구석을 깎아주기 위해 찾아온 거친 스승임을 깨닫는 순간 세상에 용서하지 못할 일은 단 하나도 남지 않게 됩니다. 너와 나라는 날카로운 칼날을 내려놓고 빈손으로 서로를 마주할 때 비로소 인간은 고독이라는 이름의 감옥에서 해방되어 만물과 함께 춤추는 절대적인 평화를 누리게 됩니다. 이 지혜의 길 위에서는 늙어가는 것도 병드는 것도 사라지는 것도 모두가 하나의 아름다운 춤사위이며 시린 가슴을 달래주는 가장 고귀한 영혼의 노래가 됩니다. 어두운 방 안에서 촛불 하나를 켰을 때 그 빛이 방구석의 낡은 가구와 화려한 장식품을 가리지 않고 고루 비추며 온기를 나누듯이 부처님이 일깨워주신 지혜는 너와 나라는 가짜 경계를 단숨에 녹여버리는 뜨거운 햇살과 같습니다. 사람들은 평생을 내 입에 들어가는 것만 달콤하고 남의 눈에서 흐르는 눈물은 그저 짠물일 뿐이라 여기며 담장을 높이 쌓지만 이것은 마치 한 몸에 붙은 오른손이 왼손을 남이라 부르며 굶기는 것과 같은 기막힌 착각입니다. 왼손이 기력을 잃으면 결국 오른손도 무거운 짐을 들 수 없게 되듯이 세상이라는 거대한 몸체 속에서 타인의 쓰러짐은 곧 나의 무너짐으로 이어지는 보이지 않는 실타래에 촘촘히 묶여 있습니다. 길가에 버려진 낡은 종이 한 장이 비에 젖어 흙으로 돌아갈 때 그 종이를 만들었던 나무의 순결과 햇살의 온기가 다시 대지로 스며들어 이름 모를 들풀의 꽃잎으로 피어나는 영원한 이어짐을 보십시오. 세상에 죽어서 완전히 사라지는 것은 없으며 오직 형체를 바꾸어 서로의 생명을 지탱해주는 거룩한 품앗이만이 끝없이 되풀이될 뿐입니다. 흔히들 내가 남에게 무언가를 베풀었다는 생각에 사로잡혀준 자의 오만함이라는 덫에 걸리기도 합니다. 하지만 붓다의 밝은 눈으로 들여다보면 주는 자와 받는 자는 본래 한 뿌리에서 나온 두 갈래 나뭇가지와 같아서 누가 누구를 돕는다는 말조차 부질없는 그림자놀이에 불과함을 알게 됩니다. 목마른 나무에게 물을 주는 것이 결국 그 나무가 내어줄 그늘 아래서 쉴 나를 위한 일이듯이 타인에게 건넨 따뜻한 손길은 우주의 거대한 울림판을 한 바퀴 돌아 결국 제 마음에 가장 시린 자리를 데워주는 치유의 등불이 되어 돌아옵니다. 누군가를 미워하고 원망하며 밤잠을 설치는 것은 제 방 안에 독초를 심어놓고 그 향기에 취해 비틀거리는 것과 같아서 남을 해치기도 전에 이미 제 영혼의 뿌리가 먼저 썩어 들어가는 가련한 몸부림입니다. 반면 길가에서 마주치는 모든 이를 살아있는 부처님으로 모시는 마음은 제 가슴 속에 만리를 가는 향기로운 꽃밭을 가꾸는 것과 같아서 아무런 대가 없이도 온 세상의 평화를 제 것처럼 누리게 되는 지혜의 극치입니다. 세월의 강물이 도도히 흘러 인생의 황혼에 다다르면 한때 그토록 소중하게 움켜쥐었던 금반지나 비단옷조차 잠시 빌려 쓴 빛바랜 대여물이었음을 깨닫게 됩니다. 흙에서 빌려온 살점은 흙으로 돌려주고 바람에서 빌려온 숨결은 다시 허공으로 돌려보내는 것이 자연의 엄중한 법도입니다. 이 돌아감의 길목에서 유일하게 가지고 갈 수 있는 것은 내가 얼마나 많은 것을 가졌느냐가 아니라 내가 얼마나 많은 존재와 하나의 심장으로 뛰었느냐 하는 점입니다. 타인의 아픔을 보고 제 가슴이 먼저 저려와 소리 없이 흘렸던 눈물 한 방울은 사라지지 않고 우주의 거대한 창고에 보석처럼 박혀 있다가
생의 마지막 어둠 속에서 길을 잃은 나를 인도하는 영롱한 별빛이 됩니다. 너와 내가 둘이 아니라는 이 진리는 단순히 머리로 깨우치는 지식이 아니라 만나는 모든 생명의 괴로움을 내 몸의 상처처럼 아파하고 감싸 안는 뜨거운 가슴의 울림이어야 합니다. 산마루에 걸린 둥근 달이 1000개의 강물에 제 얼굴을 비추지만 그 달의 본 모습은 오직 하나이듯이 수많은 이름과 얼굴로 살아가는 인간의 본성 또한 잡이라는 이름의 커다란 바다에서 잠시 솟아오른 물줄기입니다. 내가 남을 해치는 것은 곧 내 얼굴에 침을 뱉는 격이며 남을 귀하게 여기는 것은 곧 내 존재의 품격을 하늘 높이 올리는 일입니다. 길가에 구르는 돌멩이 하나, 하늘을 나는 새 한 마리조차도 나와 매짐의 끈으로 촘촘히 엮여 있음을 알게 될 때 인간은 비로소 고독이라는 낡은 외투를 벗어던지고 온 우주를 제 집으로 삼는 위대한 주권자로 거듭나게 됩니다. 시린 마음을 데우는 법은 밖에서 불을 찾는 것이 아니라 내 안에 이미 타오르고 있는 일체감의 난로에 따뜻한 마음이라는 장작을 지피는 것입니다. 이 길 위에서는 늙어가는 것도 축복이며 사라지는 것도 고향으로 가는 즐거운 소풍이 되어 단 한순간도 외롭지 않은 영원한 안식을 누리게 됩니다. 해질녘 산마루에 걸린 노을이 온 세상을 붉게 물들일 때 산 아래 마을의 굴뚝에서 피어오르는 연기가 공중에서 서로 뒤섞여 누구의 집 연기인지 분간할 수 없게 되듯이 삶의 진실 또한 너와 나라는 거짓된 담장이 사라진 자리에 피어나는 거대한 일체감입니다. 사람들은 흔히 제 몸 하나 따뜻하면 그만이라 여기며 이웃의 시린 손마디를 외면하지만 사실은 그 이웃의 시린 기운이 바람을 타고 돌아와 제 가슴의 온기를 앗아가는 슬픈 연쇄 속에 살고 있습니다. 부처님께서는 남의 불행을 딛고 일어서려는 몸짓이 마치 제 발등을 찍어 그 피로 갈증을 채우려는 것과 같은 참담한 무지라고 일러주십니다. 세상이라는 커다란 검은 고의 줄 하나가 끊어지면 결코 아름다운 연주를 완성할 수 없듯이 단 하나의 목숨이라도 소외되고 버려진다면 온 우주의 평화 또한 그만큼 구멍이 뚫리는 것과 같습니다. 이러한 생명의 그물망 속에서는 타인의 눈에 고인 눈물이 곧 내 영혼을 적시는 빗물이 되고 남이 거둔 작은 성취가 내 삶을 밝히는 햇살이 되는 신비로운 변화가 일어납니다. 깊은 바다 밑바닥에서 솟구치는 차가운 해류가 결국은 바다 표면의 따뜻한 물과 섞여온 바다를 살아 움직이게 하듯 자비의 마음 또한 제 안의 이기심이라는 얼음을 녹여 타인의 가슴 속으로 흘러들어가는 지혜의 강물입니다. 사람들은 평생을 나라는 이름표를 붙인 보따리를 움켜쥐고 그 무게에 짓눌려 비틀거리지만 붓다의 가르침을 따르는 이는 그 보따리를 미련 없이 풀어 헤쳐 만물과 나누는 비움의 축제를 즐깁니다. 보따리를 비울수록 어깨는 가벼워지고 비워진 공간에는 온 우주의 향기로운 바람이 가득 차게 되는 역설이야말로 시린 마음을 치유하는 유일한 약방문입니다. 길가에 피어난 이름 모를 잡초 한 포기가 이슬을 머금고 반짝일 때 그 안에서 자신의 생명력을 발견하고 처마 끝에서 떨어지는 낙숫물 소리에서 우주의 심장 박동을 듣는 사람은 더 이상 고독이라는 이름의 감옥에 갇히지 않습니다. 마주치는 모든 얼굴이 사실은 수천 번의 생을 지나며 옷깃을 스쳤던 나의 또 다른 모습임을 깨닫는 순간 세상은 더 이상 낯선 이방인의 땅이 아니라 언제든 돌아가 쉴 수 있는 포근한 고향이 됩니다. 인생의 가파른 고갯길을 넘어 이제 막 평지에 내려선 황혼의 나그네에게 가장 소중한 것은 뒤처진 이의 손을 잡아주었던 그 짧은 순간의 기억입니다. 내가 누군가에게 내어준 따뜻한 아랫목은 사라지지 않고 우주의 거대한 창고에 정멸의 평화로 저장되어 있다가 내가 가장 춥고 외로운 임종의 순간에 가장 포근한 이불이 되어 돌아옵니다. 이것은 주고받는 계산이 아니라 본래 하나였던 생명의 원천으로 돌아가는 지극히 자연스러운 근원의 부름입니다. 늙어가는 육신이 가을바람에 흔들리는 마른 억새처럼 처량해 보일지라도 자타부리의 등불을 켠 사람의 내면에는 단 한순간도 꺼지지 않는 자비의 태양이 이글거리고 있습니다. 죽음이라는 것이 거창한 소멸이 아니라 작은 물방울이 거대한 바다에 합류하여
바다 자체가 되는 장엄한 과정임을 안다면 그 어떤 두려움도 영혼을 침범하지 못합니다. 오히려 헌옷을 벗고 광활한 허공을 옷 삼아 입는 영원한 자유의 시작일 뿐입니다. 산마루를 지나는 바람이 숲의 향기를 묻혀와 마을 사람들의 가슴을 정화하듯이 너와 내가 둘이 아니라는 깨달음을 얻은 이의 삶에서는 소리 없는 덕의 향기가 배어나옵니다. 그 향기는 굳이 말로 설명하지 않아도 주변의 갈등을 잠재우고 미움의 불씨를 끄며 시린 가슴들을 하나로 묶어주는 성스러운 끈이 됩니다. 거울 속에 비친 자기 얼굴에서 타인의 슬픔을 읽어낼 수 있는 맑은 눈을 가질 때 사람은 비로소 짐승의 차원을 넘어 부처의 길로 접어들게 됩니다. 길가에 버려진 낡은 신발 한 짝도 우주의 기운이 잠시 머물다 간 자취임을 잊지 않을 때 인간은 소외와 차별이라는 환상의 늪에서 벗어나 온누리가 나의 집이며 만물이 나의 가족이라는 당당한 주인의 자리에 서게 됩니다. 시린 마음을 데우는 법은 타오르는 욕망의 불을 키우는 것이 아니라 타인의 시린 발을 내 가슴으로 감싸 안는 일체감의 온기를 회복하는 데 있습니다. 이 길 위에서는 모든 고통이 지혜로 변하고 모든 눈물이 감롯으로 바뀌어 영원한 안식이라는 열매를 맺게 됩니다. 강물이 굽이굽이 험한 산길과 메마른 벌판을 지나 마침내 아득한 수평선 너머의 바다에 닿을 때 그 물줄기는 더 이상 강물이라는 이름을 고집하지 않고 거대한 대양의 품속으로 기꺼이 자신을 녹여넣습니다. 이것은 사라지는 고통이 아니라 좁은 수로에 갇혀있던 한계를 벗어나 온 지구를 휘감는 광활한 하나로 다시 태어나는 장엄한 축제입니다. 그 사람의 생애 또한 이와 같아서 평생을 나라는 작은 조각배에 매달려 출렁이는 파도와 싸우며 살아온 고단한 여정은 결국 너와 나라는 구분이 사라진 영원한 안식처를 향한 발걸음이었습니다. 부처님께서는 삶의 마지막 골목에서 마주하는 침묵이 결코 외로움이 아니며 그것은 온 우주의 지혜가 소리 없이 내리는 눈처럼 가슴에 쌓여 이루는 성스러운 충만함이라고 일러주셨습니다. 밖으로 향해 있던 욕망의 눈을 감고 내면의 시면을 들여다볼 때 그곳에는 생사라는 거친 파도에 단 한 번도 젖은 적 없는 금강석 같은 본성이 찬란하게 빛나고 있습니다. 한 줌의 소금이 물속에 들어가 형체를 잃고 녹아내릴 때 물 전체가 소금의 맛을 품게 되듯이 나라는 작은 자아를 내려놓고 만물과 하나가 될 때 비로소 인간은 온 우주의 기쁨과 슬픔을 제 몸처럼 느끼는 참된 존재의 주인이 됩니다. 그동안은 보석을 손에 쥐고도 밖으로 나가 깡통을 들고 구걸하던 거지와 같은 삶을 살았을지 모르나 자타부리의 진리가 가슴에 박히는 순간 자기가 원래부터 모든 것을 가진 부자였음을 깨닫게 됩니다. 늙어가는 것은 낡아가는 것이 아니라 지혜가 무르익어가는 과정이며 사라지는 것은 소멸하는 것이 아니라 근원으로 돌아가는 위대한 합류입니다. 이제 생과 사라는 날카로운 칼날은 무뎌지고 오는 것도 없고 가는 것도 없는 불멸의 바다 위에서 평온한 유영이 시작됩니다. 평생을 나라고 믿었던 이름과 형체는 그 바다 위에 잠시 맺혔던 물거품일 뿐이며 거품이 터져 다시 물로 돌아가는 것은 물의 입장에서 보면 아무런 손실이 없는 지극히 당연하고도 평화로운 순리입니다. 마지막 숨결이 허공으로 흩어지는 그 순간조차 그것은 단절이 아니라 대기라는 커다란 생명의 폐 속으로 돌아가는 성스러운 복귀입니다. 내가 남긴 따뜻한 말 한마디와 자비로운 손길은 사라지지 않고 우주의 파동 속에 영원히 살아남아 훗날 누군가의 시린 가슴을 데워주는 희망의 불꽃으로 다시 피어날 것입니다. 이것이야말로 죽음을 이기는 영원한 생명의 비결이며 시린 마음을 녹여줄 단 하나의 절대적인 진리입니다. 길가에 피어난 풀꽃이 내미는 향기로운 인사를 받으며 지나가는 바람의 손을 잡고 온 우주가 나의 고향임을 선포하는 그 당당한 걸음걸이 속에 부처님의 미소가 깃들어 있습니다. 너와 내가 둘이 아니라는 이 눈부신 깨달음의 빛은 어둠 속에 갇혀있던 영혼을 단숨에 끌어올려 영원한 평화의 기슭에 닿게 합니다. 그리하여 마침내 모든 갈등과 미움이 눈 녹듯 사라진 자리에는 대지처럼
묵직하고 하늘처럼 맑은 무한한 자비만이 가득하게 됩니다. 이 자비의 강물에 몸을 씻고 나면 인간이 겪었던 모든 고독과 소외는 한낮의 아지랑이처럼 자취를 감추고 오직 만물과 함께 호흡하는 지고한 환희만이 남게 됩니다. 이것이 바로 부처님이 우리에게 남겨주신 마지막 선물이며 시린 가슴을 가진 모든 이들이 도달해야 할 영원한 안식처입니다. 나라는 껍데기를 벗어던지고 온 우주의 심장 박동과 발을 맞추어 걸어갈 때 우리는 단 한순간도 혼자가 아니었으며 앞으로도 영원히 그러할 것임을 알게 됩니다. 이 깊은 일체감의 바다에서 비로소 삶은 완성되며 모든 고통의 불길은 꺼지고 청량한 지혜의 달빛만이 영원토록 세상을 비추게 됩니다.